長久。親戚長透保持聯絡，感情自然會長久。親戚長透保持聯絡，感情自然會長久。親戚經常保持聯絡，感情自然會長久。親戚經常保持聯絡，感情自然會長久。親戚經常保持聯絡，感情自然會長久。紀念，紀念，紀念。紀念，紀念，紀念。大家罕得見面，做得翕相做紀念。大家罕得見面，做得翕相做紀念。大家罕得見面，做得翕相做紀念。大家難得見面，可以拍照留念。大家難得見面，可以拍照留念。大家難得見面，可以拍照留念。有身，有身，有身。懷孕，懷孕，懷孕。阿嫂有身過後，就毋敢亂食東西。阿嫂有身過後，就毋敢亂食東西。阿嫂有身過後，就毋敢亂食東西。嫂嫂懷孕以後就不敢亂吃東西。嫂嫂懷孕以後就不敢亂吃東西。嫂嫂懷孕以後就不敢亂吃東西。責任，責任，責任。責任，責任，責任。佢係一個肯做事又負責任个人。佢係一個肯做事又負責任个人。佢係一個肯做事又負責任个人。他是一個肯做事又負責任的人。他是一個肯做事又負責任的人。他是一個肯做事又負責任的人。 哎喲，𠊎去煮飯了，你去上班了。 有麼个事情就講啊。 𠊎會解決了，毋使愁了。 所以你真的在外面有欠錢？ 𠊎就借5萬哦，仰知半年都欠20萬哦。 你去借高利貸，你白痴哦！ 他說是朋友的朋友，𠊎仰知他放高利貸的咩？ 你去借錢幹嘛呢？你為什麼不跟我講啊？ 姚平啊，學音樂咩？佢講該老師當壞，你爸不可能答應的咩？才有這個來啊！我不幫他，誰幫他了？我不想再麻煩你了，你不要同你爸說了，不要同他說了，我會想辦法，我會想辦法。 嚇死人！計算人，影響你人生。 無事就講事情啊！ 𠊎無罪啦，做毋得講假。 事就你就欠，有話好好講啊！ 有麼好講啊？哈？你看佢啊，很壞哦！哦，叫一個老妖精來騙𠊎啊！啊？毋好讀書，淨會搞，天天好玩音樂啊！我叫你莫搞，天天做麼个呢？我也無。 會罵人無啊？ 你還有共樣啊？無教育啊！ 毋喜歡𠊎兜，𠊎兜就出去好了啊！大家聽毋到亂拍。 好啊，繼續啊！